백일해 환자도 늘고 있다면서요. 예, 전국적으로 백일해 환자가 늘고 있어서 당국이 예방접종을 비롯해 예방수칙 준수를 당부하고 나섰습니다. 대구시에 따르면 올해 전국 백일해 환자는 1,300여 명에 달하는데요. 지난 10년 중 가장 많은 수치입니다. 대구에서 발생한 환자는 13명인데 중고등학교를 비롯한 교육시설을 중심으로 빠른 확산세가 포착돼 각별한 주의가 필요하다는 설명입니다. 제2급 감염병에 해당하는 호흡기 질환으로 콧물이나 경미한 기침으로 시작해 발작성 기침으로 진행하는 게 특징입니다. 다만 최근 확진자들은 전형적인 백일해 증상을 나타내지 않고 가벼운 기침 정도만 보이는 경우가 많다고 합니다. 이 백일해는 주로 기침할 때 공기 중으로 나오는 비말로 전파되는데요. 면역력이 약한 집단에서는 1명이 12명에서 17명까지 감염시킬 만큼 전파력이 강한 걸로 알려졌습니다. 감염 시 중증으로 진행할 가능성이 높은 영아 때부터 예방접종을 실시해야 하고요. 대구시는 마스크 착용이나 손 씻기, 기침 예절 준수도 강조하고 나섰습니다.